హాయ్ ఫ్రెండ్స్. ఇక్కడ మనం చూస్తుంది ప్రిన్సెస్ డయానా గారి మెమరీలో కట్టిన వాక్‌వే అనమాట. సో, ఇక్కడే లిడో గార్డెన్ అని కూడా ఉంటుంది. సో, జనరల్‌గా ఈవినింగ్స్ ఇలా వచ్చి ఫ్రెష్ ఫ్లవర్స్ మధ్యలో ఇలా మంచి మంచి సీనరీ మధ్యలో వచ్చి కూర్చొని హ్యాపీగా రెస్ట్ తీసుకుంటుంటారు. స్కై చూడండి డిఫరెంట్ కలర్స్‌తో ఎంత బావుందో. సో, పిల్లలక్కడ ఆడుకుంటూ ఉంటే మనం పెద్దోళ్ళం మాత్రం అక్కడ రిక్లైనింగ్ చైర్స్‌లో అలా హాయిగా కూర్చొని హ్యాపీగా వేడి వేడి కాఫీ లేకపోతే ఏదన్నా డ్రింక్స్ తాగుతూ అలా రెస్ట్ తీసుకోవచ్చనమాట. సో, పీస్‌ఫుల్‌గా. అండ్ స్పెషల్‌గా ఏంటంటే ఇక్కడ చాలామంది బీర్ సిప్ చేసుకుంటూ ఆ రిక్లైనింగ్ చైర్‌లో కూర్చొని ఇలా కనిపించే లేక్‌ని చూసుకుంటూ హ్యాపీగా టైమ్ స్పెండ్ చేస్తారు. ఈ లేక్ పేరు సర్పెంటీన్ లేక్. ఇది సెంట్రల్ లండన్‌లో హైడ్ పార్క్‌లో సిట్యుయేటెడ్ అయ్యి ఉంది. 400 ఏకర్స్ పార్క్ ఇది. సో, మీకు ఇలా లేక్ ఎంక చూసుకుంటూ ఒక బీర్ సిప్ ఏసుకోవాలి అని ఇష్టపడితే ఒక లైక్ చేయండి.